ކޮޅުން ޖަވާބެއް ދެއްވީމަ އެނގޭނެ. އަޅުންގެ އަޑު ލިބުމުގަ އަޑު ސާފުތޯ؟ ހަލޯ، ކޮންމެ ސްކޫލަކުން ޖަވާބެއް ދެއްވަބަލަ. އަޑު ވަރަށް ސާފު. ވަރަށް ސާފު، އަޑު ވަރަށް ސާފު. ތި ނިމުނީ. އޯކޭ. އެހެން އަވަހަށް މައިކްތައް އޮފްކޮށްލާ އަޅުން ކުރިއަށް ގެންދާނީ އިނގޭތޯ. މިގަޑީގަ އަޅުންމެން މި ފަށަނީ ޅެމުގެ ނުވަތަ ޅެމުގެ ގަޑިތަކެއް ނުވަތަ ވަގުތުކޮޅެއް. ހެނދުނު އަޅުން އެންމެ ހެނދުނު ގެންދިޔައީ މަޒުމޫނު، މެންދުރު ފަހުން އަޅުންމެން ގެންދިޔައީ ކުރުވާހަކަ، މިހާރު ޅެމުގެ ގަޑި. މީ ގައުމީ ޅެންހެދުމުގެ މުބާރާތަށް ތައްޔާރުވުމަށްޓަކާ ދަރިވަރުންނަށް ނަގާދެވޭ ސެޝަންތަކެއް. މި ސެޝަންތަކުގަ މުބާރާތުގަ ބައިވެރި ނުވާ ބައެއް ސްކޫލްތަކުން ވެސް ބައިވެރި އެބަވޭ، އަދި މުބާރާތުގަ ބައިވެރިވާ ސްކޫލްތަކުން ވެސް ބައިވެރި އެބަވޭ. ދެން ހުރިހާ ސްކޫލްތަކަށް ވެސް ދަންނަވާލަން އޮތީ މައިކް އޮފްކޮށްލައްވާފަ ބަހައްޓަވާށޭ. އެއްގޮތަކަށް ވެސް ދެން އަޅުން ވެސް މިކޮޅު މަސައްކަތް ކުރޭ އެބަ މައިކް އޮފް ކުރުމަށް. އެކަމަކު ތިބޭފުޅުން ވެސް ހަމަ ވީ އެންމެ އަވަހަކަށް މައިކްތައް އޮފްކޮށްލައްވާ. އަދިވެސް އެބަ އަޑު އިވޭ އަޅުގަނޑަށް ކޮންމެސް ބޭފުޅެއްގެ މައިކް. އޭރުން، އެހެންނޫނީ ވަރަށް އުނދަގޫވާނެ އަޅުގަނޑުމެންނަށް. ދެން މީގަ އަޅުން ދަންނަވާލަން އޮތީ ތިޔަ ކުދިންނަށް މީ މުބާރާތެކޭ، ގައުމީ މުބާރާތެކޭ، އަޑުއައްސަވަން ތިއްބެވި ޓީޗަރުންނަށް ވެސް އަދި އެހެން ކުދިންނަށް ވެސް ދަންނަވާލަން އޮތީ މީ ގައުމީ މުބާރާތެއް. މީ އާދައިގެ މުބާރާތެއް ނޫން. މި ތިން މުބާރާތުގެ ޖުމްލަ 2600އެއްހާ ދަރިވަރުން ބައިވެރިވޭ އެބަ. ޅެމުގަ އެބައުޅޭ 500 ވަރަކަށް ދަރިވަރުން. އެހެންމަ ގަދަ 10އެއްގަ ތިޔަން ކުއްޖަކު އަޅާގަތަސް އޭގެ މާނަޔަކީ 500 ކުދިންގެ ތެރެއިން ހޮވޭ ގަދަ 10އެއްގެ ބައިވެރިވެވެނީ. އެހެންމަ މަސައްކަތް ކުރޭ އެންމެ ރަނގަޅު 10 ދަރިވަރުންގެ ތެރޭގަ ބައިވެރިވެވޭތޯ. ދެން މި ގަޑި ނަންގަވާ ދެއްވާނީ މުހައްމަދު އާމިރު، ފަރިސް އާމިރު، އަޅުމެން އާއްމުކޮށް ޅެންވެރި މާހައުލުގަ ކިޔާ އުޅެނީ. ދެން އާމިރަކީ މި ރާއްޖޭގަ މިވަގުތު ތިއްބެވި ޅެންވެރިންގެ ތެރެއިން ހަމަ މިކަމަށް އެންމެ ޤާބިލް އެއް ބޭފުޅާ. އުތީމު އާދަމްބެއާ ދެން އަނެއް ފަރިސް އާމިރު ފަދަ ބޭބޭފުޅުންނަކީ، ދެން ގައުމިއްޔަތު މިނިސްޓްރީގެ ވަޒީރު އާދަމް ނަސީމް ފަދަ ބޭބޭފުޅުންނަކީ ޅެންވެރިކަމުގަ ވަރަށް ފުންނާބު އުސް ބޭބޭފުޅުން. ދެން މި ގަޑި މި ނަންގަވާ ދެއްވަނީ އާމިރު. ދެން އާމިރަކީ މި މުބާރާތުގަ މިކަން ކުރިއަށް ދާންވީ ގޮތާ ތިޔަ ކުދިންނަށް ފަސޭހަވާނީ ކޮން ގޮތަކަށް މަސައްކަތް ކުރިއްޔާ ކަން މައުލޫމާތުތަކާ ގުޅުވާލައިގެން ދާނީ ކިހިނެއްކަން. ދެން އަނެއްކަމަކީ، އާމިރު އެ ވަޑައިގަންނަވަނީ ވަކި ޕްރެޒެންޓޭޝަނެއް ތައްޔާރު ކުރައްވައިގެން އާމިރުގެ އިލްމީ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް. އެކަމް އާމިރަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ ތިޔަ ކުދިންނަށް އެނގެނީ ކިހާ ވަރަކަށްކަން. އެހެންމަ ތިޔަ ކުދިންނަށް އެނގޭ މިންވަރު ނޭނގޭ މިންވަރު އިތުރަށް އޮޅުންފިލުވުމަށްޓަކާ ތިޔަ ކުދިން ކުރަންޖެހޭނެ ކަމަކީ ސުވާލު ކުރުން. އާމިރަށް ސުވާލު ކުރޭ، ތިމަންނަ މީތި، ތިމަންނަ ނޭނގެ، ތިމަންނަ މީތި. އޭރުން އާމިރުގެ ފަރާތުން އިތުރު މައުލޫމާތުތައް ވީހާވެސް ބޮޑަށް ލިބެމުން ދާނެ. އެހެންމަ އެކަމަށް ޚާއްޞަ ސަމާލުކަން ދޭށި. ޖެހިލުންވުމެއް ނެތި، މައުޟޫޢާ ގުޅުންހުރި ދުވަހުގެ ވާހަކަތަކާ ގުޅުންހުރި ގޮތަށް ވީހާވެސް ގިނަ ސުވާލު ކުރޭ، އަޅުން ސުވާލު ކުރަން، ރަށްރަށުގެ ކުދިންނަށް ވެސް ފުރުސަތު ދޭނަން، މިތާ ތިބި ކުދިންނަށް ވެސް ފުރުސަތު ދޭނަން. އެގޮތަށް ފުރުސަތު ލިބުނީމަ އެ ލިބޭ ފުރުސަތުގެ ބޭނުން ރަނގަޅު ގޮތުގައި އިތުރު މައުލޫމާތުތައް ލިބޭ. އެހެންމަ އަޅުން އިތުރު ވާހަކައެއް ނުދައްކާ އާމިރަށް ގަޑި ހަވާލު ކުރާނަން، އާމިރު ކުރިއަށް ގެންގޮސްދެއްވީމަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޑޮކްޓަރ އަޝްރަފް. އަޅުގަނޑުގެ އަޑުވެސް ލިބޭނެ ކަމަށް މި ބަލަނީ. އިވިވަޑައިގަންނަވާތޯ؟ އައްސަލާމު ޢަލައިކުމް. މިއަދު ޅެންވެރިކަމާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާލާނީ ވަރަށް ސާދާކޮށް ހަތަރު ނުކުތާއެއްގައި. މިހާރު އިސްކްރީނުން މި ފެންނަ ފަދައިން ޅެން މުބާރާތުގަ، މުބާރާތަށް ޅެން ހެދުމުގަ ސަމާލުވާންޖެހޭ ބައެއް ކަންކަން. އެއީ ކުދިން ކޮށްފަ ހުންނަ މަސައްކަތްތައް ބަލާ އިރުގަ އަދި އިތުރަށް ފުރިހަމަ ކުރެވިދާނެ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހަތަރު ކަމެއްގެ ވާހަކަ މިއޮތީ. އެކުދިން ޖެހޭނެ ކުދިކުދިކޮށް ނޯޓް ކޮށްލަންގެ. ވަރަށް މުހިއްމު މައުލޫމާތު ނޯޓް ކޮށްލަން. ހުރިހާ މައުލޫމާތު ނޯޓެއް ނުކުރެވޭނެ ދޯ؟ ފުރަތަމަ ޅެމުގެ ވަޒަން. ވަޒަނަށް ފެތުމުގެ ވާހަކައިގެ ތެރެއިން އަޅުގަނޑު ބޭނުން ދެ ކަމެއް ވަރަށް ފާހަގަކޮށްލަން. އެންމެ ފުރަތަމަ ނުކުތާއަކީ ޅެމާއި ޅެން ނޫން ތަކެތި ތަފާތު ކުރާ ފާހަގަޔަކީ ވަޒަން. އެހެންވީމަ ވަޒަނާ ނުލާ ޅެމެއް ހެދިޔަސް އެއަށް ޅެމެކޭ ނުކިޔޭނެ. އަޅުގަނޑު މި ވާހަކަ ދައްކާ މާނަ. އެހެންވެ މުބާރާތުގަ ވަޒަނެއް ނެތި ޅެމެއް ނޯންނާނެ. ދެން މުޅި ޅެން ވަޒަނަށް ނުފެތިފަ އެބަހުރޭ ބައެއް ފަހަރު. އަނެއް ބައެއް ފަހަރު އެބަހުރޭ ބައެއް ބައިތުތައް ވަޒަނަށް ނުފެތި. މައިކު އޮންކޮށްފަ ހުރިއްޔާ ކަނޑުވާލެއްވުން އެދެން އިނގޭތޯ. ބައެއް މައިކްތަކުގެ އަޑު އެބަހުރޭ އަޅުގަނޑުމެންނަށް ކުޑަކޮށް ދަތިވާވަރަށް. މި މުބާރާތުގަ މާކްސް ކެނޑުމާ، މާކްސް ނުދިނުމާ، ޑިސްކޮލިފައި ކުރުމާ މީ އެކަޑަމީގެ ވިސްނުންތަކެއް ނޫން. އެކަޑަމީން ބައްލަވަނީ އެ އިލްމީ އަދަބީ މިންގަނޑުގެ ތެރެއިން ކުދިންނަށް އެންމެ ފައިދާހުރި ގޮތަކަށް މިކަން. އެކަމަކު، މުބާރާތުގަ ބައިވެރިކުރާ ޅެމެއްގަ މިއޮންނަނީ ވަކި އަދަދަކަށް ބައިތު. އެހެންވީމާ، އެއްބައިތު ވަޒަނަށް ދަތިވި، އަނެއްބައިތު ވަޒަނަށް ނުފެތެނީ، ދެތިން ބައިތު ވަޒަނަށް ނުފެތިއްޖިއްޔާ އެހިސާބުން މައްސަލައެއް. އެ ޅެން އަދި ބާޠިލު ނުވިޔަސް އެއަށް ލިބޭ މާކްސް ވަރަށް ބޮޑަށް މަދު. ވަޒަނުގެ ވާހަކަ މީ އެންމެ ފަސޭހައިން މާކްސް ލިބޭ ވާހަކަ. 20 މާކްސް އެބައޮތް. 20 މާކްސް. އެހެންވީމަ 20 މާކްސް މީ އެކަޑަމީން ހިލޭ ދެއްވާފަ އޮންނަ 20 މާކްސް. ވަޒަނަށް ފެއްތީމަ އެ ލިބޭ ގޮތަށް އޮންނަ 20 މާކްސް. ދެން ވަޒަނަށް ފެއްތުމުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އަދި އެހެން ކަމެއް އެބައޮވޭ މީ. ޅެން ހަދާފަ އޮންނައިރު، ކުދިން މި ޅެން ހަދާ އިރުގަ ވަޒަނުގެ ކޮންމެ ތާލެއް ވަކިން ކިޔާފަ، އެއަށް އިބާރާތްކޮޅެއް ލާފަ، ދެން އަނެއްކާ އަލުން ވިސްނައިގެން އަނެއް ތާލަށް އިބާރާތްކޮޅެއް ހޯދާފަ ހުންނަކަން މުދައްރިސެއްގެ ގޮތުން ބަލާލީމަ ފާހަގަކުރޭ. އެއީ ކުދިންނަށް ވަރަށް ބޮޑު ދަތިކަމެއް ދިމާވާނެ. އެހެންވީމަ މި ވާހަކަޔާ މިކަމުގެ ކުޑަ ތަފްސީލަކާ އެކަން ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާ ގޮތަކާ ދަންނަވާލަން. މިސާލަކަށް މި ފެންނަ ވަޒަން. ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާގެ ތާލު ހަތަރު ފަހަރު މި އޮންނަނީ ތަކުރާރުވެފަ. މިސާލަކަށް އަޅުގަނޑު މި ހަދާ ގޮތަކީ ހޯދާ ބަލަމާ އެތަންކޮޅު ނަގާފަ އިބާރާތްކޮޅެއް ހޯދާލަނީ. ހޯދާ މީ ތިކުދިން އަދި ވަޒަނެއް ނޫން. އިނގޭ؟ ތިކުދިން އަދި ހޯދާ ބަލާނު ދޯ؟ މިޔަސް އެހެން ވަޒަނެއް. ދެސް ބުނި ބައިވަރު ވަޒަން ހުރޭ. އެހެން ވިސްނައްޗޭ އަނެއްކާ. މައިކު ކަނޑުވާލައްވާ އިނގޭތަ؟ މުދައްރިސް. މީ މުބާރާތު ކުރި ހަދަންޖެހޭ ވަޒަނެއް ނޫން. މީ ހަމަ އާންމު ވަޒަނެއް ވީމަ ދައްކާލީ. މިސާލަކަށް ހޯދާ ބަލަމާ، އެތަނުން އެ ތާލު ނަގާފަ އެ އިބާރާތްކޮޅެއް ލާފަ، އެއާ ޖެހިގެން އަންނަ ތަންކޮޅު އަނެއް ތާލުން ނަގާފަ، އެ ތަންކޮޅު ލިޔެފަ، އަނެއް ތަންކޮޅު ލިޔެ މިހެން ހަދަން އުޅުނީމާ ވަރަށް ގިނަ މައްސަލަ ދިމާވޭ. އެއީ ޖުމްލައެއް ބުނާއިރު އެ އަންނަ ގޮތަށް ޝުޢޫރުތައް ހިނގާ ނުގަނޭ. ކޮންމެ އެއްޗެއް ވަކިވެ އެކަތި އަނެކައްޗާ ގުޅުވަން ދަތިވޭ. ވަކި ހިސާބަކުން ވާނެ ގޮތަކީ ވަރަށް ފޫހި ކަމަކަށް، އުނދަގޫ ކަމަކަށް ވާނެ. މި ވާހަކަ އަޅުގަނޑު ދަންނަވައިފި. މި ވާހަކަ ދަންނަވައިފި. މިސާލަކަށް، އެ ވަޒަނަށް މިއޮތީ ޅެން ބައިތެއް. ގައުމަށް އައި މިނިވަން ނޫރާނީ، ދައުރުން މިހަނދާންތައް އާކުރަނީ. މިތަނަށް ބަލާ. ގައުމަށް އައި މިނި، ހިސާބަށް ވަޒަން ހުސްވެއްޖެ. އަނެއް ވަޒަނަށް ވަން ނޫރާނީ. އެހެންވީމާ ކިހިނެއްތަ ވެފަ މީތި؟ ވީގޮތެއް ބަލާނީ އަދިވެސް ފަހުން. ދައުރުން މިހަނދާންތައް އާކުރަނީ. މި އޮންނަނީ ދެ ތާލު ބައްދަލުވާ ތަނަށް ލަފުޒު އައިސްފަ. ލަފުޒު ފުރިހަމަ ނުވެ ތާލު ނިމިފަ. އެހެންވީމާ، ގައުމަށް އައި މިނިވަން ނޫރާނީއޭ ބުނެ ގައުމަށް އައި، ގައުމަށް އައި، ދެން ވަޒަނުގަ އޮތީ މިނި އެކަނި. ލަފުޒެއް ލެވޭ ވަރު ތަންކޮޅެއް ނެތް. ގައުމަށް އައި މޮޅު. ދެން އަނެއްކާ އަނެއްކޮޅުން ގެއްލެނީ. އެހެންވީމާ، މިކަހަލަ ދަތިތައް ދިމާވެގެން ކުދިން ދައްކަން އުޅޭ ވާހަކަ ނުދެކެވި، ކުދިންގެ އިބާރާތްތައް ކުދިންގެ ފެންވަރަށްވުރެ ދެރަވަރުވެ، މިކަހަލަ ކަންތައްތަކެއް އެބަ ހިނގާ. އެހެން މިކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާ ގޮތަކީ މި މައްސަލަ ތާލުގެ ތެރެއަށް މުޅި ލަފުޒު ނުގެނެވުމުން ހުއްޓުން އަރާ، ޚިޔާލު ހުށަހެޅުމާ އިބާރާތްކުރުމުގެ ދަތިކަންކަމާ ދިމާވެ، ޅެމުގެ ޠަބީޢީ ސިފަތައް ގެއްލި، ގަދަކަމުން ހަދާފަ އޮންނަ އެއްޗެއްގެ ސިފަ މި. އެހެންވީމާ، ތާލުތައް ގުޅުވައިގެން އުފައްދާ ކޮންމެވެސް ރާގަކަށް މީތި ކިޔާށޭ މީ އަޅުގަނޑު ހުށަހަޅާ ހައްލެއް. މިސާލަކަށް މިގޮތަށް މިއޮތީ ދެތާލު ގުޅުވާފަ. ގައުމަށް އައި މިނިވަން ނޫރާނީ އެވަރަށް ކިޔާށޭ. ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ، ހޯދާ ބަލަމާ. އެހެންވީމާ، ބުނުމެއް ބުނެވޭ ވަރަށް ދިގުކޮށް، ތާލުތައް ގުޅުވައިގެން ކިޔާނީ. ކޮންމެ ތާލަކުން ތާލަކުން ގެނައިމަ ވަރަށް ގިނަ މައްސަލަތައް އެބަ ދިމާ. އޭތެރެއިން ބައެއް ކަންކަން މި ފާހަގަކޮށްލީ. އަނެއްކާ ދެން މި އަންނަނީ އަނެއް ދެ ތާލު. އެހެންވީމާ، ގައުމަށް އައި މިނިވަން ނޫރާނީ ދައުރުން މި ހަނދާންތައް އާ ކުރަން. މިގޮތަށް ދިގުކޮށް ކިޔާ. ދިގުކޮށް ކީމާ އިބާރާތް ކުރަން ފަސޭހަ، ކުދިން ލިޔަން އުޅޭ ޖުމްލަ ލިޔެވޭ، ވަޒަނަށް ފެތޭނެ، ލުއިވާނެ، ހައްޓަށް ފަސޭހަވާނެ، ކުރިއަށް ދޭ. ހުރިހާ ކުދިން މި ނުކުތާ ނޯޓް ކޮށްލުން އެދެން. މި ހުށަހެޅުމުގެ ތާލުތައް ގުޅުވައިގެން ކިޔާނެ ކޮންމެވެސް މީހެއް. ކިހާވަރަކަށް ކިޔާނެ؟ ކިހާވަރަކަށް؟ ފުޓްބޯޅަ ކުޅޭ ކުދިން ދަނޑަށް އެރުމުގެ ކުރިން އެތާ ތިބެ ކޮންމެސް ސަކަރާތެއް ގަނެއްނު ކުޅުމުގެ ކުރިން ކީއް ކުރަނީ؟ ކީކޭ؟ ވޯމް އަޕް ކުރަނީ. ވޯމް އަޕް ކުރަނީ. ތާސްބާ ކުޅެން ވޯމް އަޕް ކުރޭ. އޯކޭ. ޅެން ހަދަން ކުރަން ޖެހޭ. އެއްކަލަ ފުޓްބޯޅަ ކުޅެން އަރާ ކުޅުންތެރިޔާ ދާހިތްލާ ވިންދު އަވަސްވެ ހަށިގަނޑު ހޫނުވެ ނިކަން ވަރުގަދަ ޖޯޝެއް އައިސްފަ ހުންނަ. އެގޮތަށް ޅެންވެރިޔާ ވެސް ޖެހޭ ވޯމް އަޕް ކުރަން. މީނަ ވޯމް އަޕް ކުރާނީ މި ބުނި ގޮތަށް ތާލުތައް ގުޅުވައިގެން އުފައްދާ މިއުޒިކަށް ކިޔަމުން، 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 ކިޔަމުން ގޮސް އޭނާ ވަޖިދުވަންދެން. ޒުވާނުން ކިޔާހެން ކިކު އަންނާނެ. އެ ކިކު އައިމަ މި ކިކުގެ ތެރޭގަ ދެން ޝުޢޫރު އަންނާނެ. އެހެން ނޫނިއްޔާ ވަރަށް އުނދަގޫ މެކޭނިކަލް އެއްޗެއްގެ ގޮތުގަ ހުންނާނީ. އެ ޅެމެކޭ ކިޔަސް އޭތި ހުންނާނީ އަތުރާފަ ސިމެންތި ގާތަކެއް. ކުދިން ލިޔެފަ ހުންނަ އެއްޗިހިން އެހެން ފެނޭ. ޚުލާސާކޮށް، ކޮންމެ ތާލެއް ވަކިންނެއް ނޫން ކިޔާނީ، ތާލުތައް ގުޅުވައިގެން ކިޔާނީ، ތާލުތައް ވަކިކުރާނީ ވަޒަނަށް ފެތިއްޖެ ކަމާމެދު ޝައްކެއް އުފެދިއްޖެ ހިނދެއްގަ ޗެކް ކޮށްލަން. އެހެން މި ނުކުތާ މި ހިސާބުން ދޫކޮށް. މަޑުއަށް އަކުރާ ފިލިކޯޅި. މަޑުއަށް އަކުރާ ފިލިކޯޅި އެއްގޮތް ކުރަން ވެގެން ވަރަށް ހިތްވަރުކޮށްފަ ހުރޭ ކުދިން. އެކަމަކު އެ ހިތްވަރުކޮށްގެން އެ ހޯދަން އުޅޭ މޮޅު ނުލިބިފަ އެބަހުރި. ވަރަށް ގިނަ ފަހަރަށް ނުލިބިފަ. މީ ކީއްކުރަންތޯ؟ މަޑުއަށް އަކުރަކާ ފިލިކޯޅިއަކާ ގެންނަން. ޅެމަށް ފުރިހަމަކަން ގެންނަން. ޅެމަށް ފުރިހަމަކަން ގެންނަން ވެގެން ގެންނަން. އެކަމަކު އޭތި ގެންނަން ހަދައިގެން ޅެމުގެ އަސްލު އެބަ ޚަރާބުވޭ. ދައްކަން އުޅޭ ވާހަކަ އެހެން ދިމާޔަކަށް އެނބުރި މި އެހެން ގޮތްތަކެއް ވެފަ. އޭގެ މިސާލެއް ދައްކާލާނަން ތަންކޮޅެއް ފަހުން. ދެން މީ އޮޅުވާލައިގެން ނުވާނެގެ މި ވާހަކަ. މި ބުނަނީ މަޑުއަށް އަކުރާ ފިލިކޯޅި މުހިއްމު ނޫން ވާހަކައެއް. އެއީ މުހިއްމު އެއްޗެއް. މުހިއްމު ވާނީ އެއްޗެއް ބުނުމަށްފަހު، މާނަ ހަމަޖެހޭ އިބާރާތަކަށްފަހު އެ ބުނި އެތި ބައިތެއްގެ ސިފައިގަ އިތުރަށް ފުރިހަމަކުރުން. މިސާލަކަށް ބަލާނަމަ، ފެންވަރާ ބޮޑުފުޅާ އަޅާ ރީތިވެގެން ފުއްޖަހާލާ މޭކަޕް ކޮޅެއް ޖައްސާލޭ. އެހެންވީމަ ބޮޑުފުޅާ ނާޅާ ފެން ނުވަރާ ގުޑުގުޑާ ހަންޑިއެއްހެން ހުރެގެން މޭކަޕް ޖައްސާ. އެ މޭކަޕުން މަޤްޞަދު ޙާޞިލް. އެކަހަލަ ކަމެއް ރަނގަޅު ބުނުމެއް ނެތި ބުނަން އޮތް ވާހަކަ ޤުރުބާން ކޮށްލާފަ ހަމައެކަނި ފިލިކޯޅިއާ ބަނޑޯގަ ކުރުގެ. އެއީ ފިލިކޯޅިއާ ބަނޑޯގަ ކުރަން މާކްސް ލިބޭ ވަރު ހުންނާނެ ބުނެފަ. އެހެންވީމާ މީ އަދިވެސް މީތި ބޮޑަށް ދޭހަވާނެ މިސާލަކަށް ދެއްކިއްޔާ. މިއަންނަ ލަވަޔަކުން ތަންކޮޅެއް. މި މައްސަލަޔަކަށް މި ދިމާވާ ގޮތަކީ، ބަނޑޯގަ ކުރާ ފިލިކޯޅި ކުރުމުން ޢަޖުޒުން ބޮޑު ބައެއް އިސްރާފުވެގެން. ބޮޑު ބައެއް އިސްރާފުވެގެން ދިޔަ. މިސާލަކަށް މިއަދި މިހުރެނީ ރީތި މިނިވަން ނިޝާން ލަވައެއް. ކޯޗެއްގެ ވާހަކައެއް ހީވަނީ؟ ދިދަ. މިހުރެނީ ރީތި މިނިވަން ނިޝާން، ސިހުރު ފަދަ ޖާދޫވީ ރީތި ނަލަ ނަލަ ނިޝާން. އެތި ބަނޑޯގަ ކުރޭ ގޮތްވެފަ. އެކަމަކު، މިހުރެނީ ރީތި މިނިވަން ނިޝާނޭ ބުނީމާ، ބުނާ ބުނުމަށް އިތުރު ތާއީދެއް ނުކުރި މިޔަކު. ބާރެއް ނުދީ، ސަޕޯޓެއް ނުކުރޭ، މައުލޫމާތު އިތުރެއް ނުވޭ. އެކަމަކު މިއޮތީ ބަނޑޯގަ ކުރޭގެ އަނެއްކާ، ދިވެހި ދިދަޔަށް މި ހާލަތުގަ ސިފަދޭން ރަނގަޅު ނަން އިތުރެއް ނޫން މި ސިހުރު ފަދަ. ޕަރީއެއްގެ ލޯ ފެޅިގެން އުޅޭއިރު އޯކޭ ދެން. އޭރުން މުނާސަބުވާނެ. އެކާ ސިހުރު ފަދައެއް ނޫން އެހެން ގޮތަކަށް. އަޅުގަނޑު ހަދާނެ ގޮތަކީ މި މިހުރެނީ ރީތި މިނިވަން ނިޝާން، ފެހިރަތާ ހުދުގެ މޫރި ތިބި އައުލާ ނިޝާން. ތިރީ މިއޮތް ދެ ފޮޅުވަތުގައި އޮތީ ބަނޑޯގަ އަކުރު އެއްގޮތް، އެކަމް ފިލިކޯޅި އެއްގޮތެއް ނޫން. އެހެންވީމާ، ފިލިކޯޅިއަށް ދޭން އޮންނަ މާކްސުން މާކްސް ކަނޑާނެތާ ތިރީ ބައިތައް. ކަނޑާފަ ވެސް ޖުމްލަ މާކްސްގަ ގިނައިން މާކްސް ލިބޭނެ ތިރީ އޮތް ބައިތައް. އެ ވަޒަނަށް ފެތިފަ ވެފަ ރަނގަޅު އެއްޗެއް ބުނެވިފަ އޮތީ. ރަނގަޅު އެއްޗެއް ބުނެފަ ދެން ބަނޑޯގަ އަކުރާ ފިލިކޯޅިއާ އެއްގޮތްވީމަ އެއިން މޮޅެއްވާ. ހަމައެކަނި ބަނޑޯގަ އަކުރުގެ ނިސްބަތުގަ ބެލީމާ އެންމެ އެދެވޭ ނަތީޖާއެއް ނޫން މިއަންނަ. މާނަ އޮޅެންޏާމު ކޮންމެ ފިލިކޯޅިއެއްގަ. ފިލިކޯޅި އެއްގޮތް މާނަ އޮޅެންޏާ އެއްގޮތް ކުރަން ނުޖެހޭނެއެކޭ ނޫން މި ބުނަނީ. އިނގޭ؟ މިހާރު މި ބުނަނީ މި ފިލިކޯޅިއަށް ވުރެ މުހިއްމޭ މާނަ. ފިލިކޯޅިއަށް ވުރެ މުހިއްމުވާނެ ބަނޑޯގަ އަކުރު. ބަނޑޯގަ އަކުރު އެއްގޮތް ވެފަ ފިލިކޯޅި އެއްގޮތް ނުވެތާ ތިރީގަ މި. ދެން ބައެއް މުދައްރިސުން ބުނެ އުޅޭ ބަނޑޯގަ އަކުރު އެއްގޮތް ކުރުމަކީ ފިލިކޯޅިއާ އެކީ އެއްގޮތް ކުރުމެއް. އެހެންނަމަވެސް ބަނޑޯގަ އަކުރަކީ ބަނޑޯގަ އަކުރު، ފިލިކޯޅިއަކީ ފިލިކޯޅި. ބައެއް ޝާއިރުން ހަމަ ރަނގަޅު ޝާއިރުން ވެސް އުޅޭ ފިލިކޯޅި އެއްގޮތް ނުވެ ބަނޑޯގަ އަކުރު އެއްގޮތް ކޮށްފަ ވެސް. މި ބުނާ އެއްޗަކީ މީ މުހިއްމު ކަން ކުޑަކުރާ ވާހަކައެއް ނޫން މި ބުނަނީ. އިނގޭ؟ ބުނާ އެއްޗެއް އެންމެ މުހިއްމު ވާނީ އޭގެ ފަހުންނޭ މިކަންކަމަށް ބޮޑަށް ބާރުއަޅާ. މިސާލަކަށް ދައްކާފައި މަތީގައި އޮތް ދެ ފޮޅުވަތުގެ ތެރެއިން ތިރީ ފޮޅުވަތް. ތިރީ ފޮޅުވަތުގަ ނެތް އެއްޗެއް ބުނެވިފަ. އެހެރީ ބޮޑު އިސްރާފެއް ކުރެވިފަ. އެ ތާރަތަކުން އިސްރާފެއް ކުރެވިފަ އެހެރީ ބަނޑޯގަ އަކުރު އެއްގޮތް ކުރި، ފިލިކޯޅިއާ ބަނޑޯގަ އަކުރު އެއްގޮތް ކުރި ލަފުޒުން ސްކޯއެއް ނުކުރޭ. ގުޅުން އުފައްދައެއް ނުދޭ. އެހެންވީމަ މިކަންކަމަށް ބަލަންވާނެ. ޚުލާސާއަކީ ވަޒަނަށް ފެތޭ ގޮތަށް ރަނގަޅަށް އެއްޗެއް ބުނުމެއް ފުރަތަމަ ކަމަކަށް. ސުވާލެއް މީ. ކޯޗެއްހޭ މުހިއްމީ ފިލިކޯޅިހޭ މާނަހޭ؟ މާނަ މުހިއްމު. ފިލިކޯޅިއަށްވުރެ މާނަ މުހިއްމުވާނެ. ފިލިކޯޅި ދޫކުރާށޭ ނޫން. އިނގޭ؟ މާނަ ހަމަ ޖައްސާފަ ދެން ފިލިކޯޅި އެއްގޮތް ކުރާށޭ. އެހެންވީމާ މި ކިޔާދެވުނީ ކުދިންނަށް މައްސަލައެއް. އަދި ހައްލުކުރާނެ ގޮތުގެ ކޮންމެސް ވަރެއްގެ އިރުޝާދެއް ދޭނަން. އިނގޭ؟ އަޅެ ކިޔާދެއްވިޔާ ކުދިން. ރީތި މިނިވަން ނިޝާން. ހިޖްރަތާ ފަހުގެ ބޯ ރީތިވި އަވަލާން. ދިވެހި ލޭ ރަމްޒުވާ ކުރޭ ސާފު ލޯބީގެ ރަމްޒު. މިސާލަކަށް މިތާ ސުރުޚީއެއް ޖަހާފަ އިންނަމަ އަދި މިއަށްވުރެ މާނަ ދޭހަވާނެ. ސުރުޚީއެއް ޖަހަންޏާ ކީކޭ ޖަހާނީ؟ ދިވެހި ލޭ. ރަނގަޅު. އެހެންވީމާ ސުރުޚީއާ ގުޅުނީމާ ވެސް މާނަޔަށް ބަދަހިކަން ފުރިހަމަކަން އަންނަ. ވިހުރެނީ ރީތި މިނިވަން ނިޝާން، ފެހިރަތާ ހުދުގެ މޫރިތިވި އައުލާ ނިޝާން، ދިވެހި ލޭ ރަމްޒުވާ ފޮނި ހަނދާން، ހިތްފުރޭ ސާފު ލޯބީގެ ރަމްޒީ ނިޝާން. އެއްކަލަ މިއޮތީ ބަލަ ތިރީ ފޮޅުވަތު އެއޮތީ ބަނޑުވާކުރ އެއްގޮތް ނުކުމެ. މި އަޅުގަނޑު ލިޔުނު އެއްޗެއް. އެހެންވީމަ ކުރީ ސުވާލުގަ އަޅުގަނޑުގެ އުސޫލަކީ އަޅުގަނޑަށް ވަރަށް މުހިންމޭ މާނަ. ވަޒަނަށް ފެތިފަ، މާނަ ހަމަޖެހިފަ، ޤާފިޔާ އެއްގޮތްވީމަ އެއީ ޅެމެއް. އޭގެ ފަހުން އެ ޅެން ފުރިހަމަ ކުރުމަށްޓަކާ އެހެން ކަންކަން އަންނަނީ. ދެން މި މައްސަލައިގަ ހަދާނީ ކިހިނެއްތޯ؟ އިރުޝާދު. ޞަދުރަށް ފަހު، ޞަދުރަށް ފަހު ޢަޖުޒު ފަށައިގަންނަން ހިތަށް ގެނެވޭ ލަފުޒު އެކަށީގެންނުވާ ލަފުޒެއް ނަމަ، އެހެން ލަފުޒަކަށް ބަދަލުކުރުން. މިސާލަކަށް މި ވިހުރެނީ ރީތި މިނިވަން ނިޝާން އޭތި. ސިހުރު ފަހު. ސިހުރު ކީމަ މީ މި މައުޟޫޢާ ގުޅިގެން ކުރިއަށް ގެންދަން ރަނގަޅު ލަފުޒެއް ނޫނޭ. ދެން ބަލާނީ ވިހު، ވިހުރެނީ، ށަވިޔަނި ތަރުތީބު ވެސް ބެލިދާނެ. ހިހު، ޝިހު، ނިހު، ރިހު، ބިހު. އެހެން ގޮސް އެ ލިސްޓު ޗެކް ކޮށްލާއިރުގަ އޮވެދ މި ދަތިވި މައުޟޫޢާ ބުނަން އުޅޭ ޖުމްލަޔާ މާނަޔާ ގުޅޭ ގޮތަށް ބަނޑުވަށް އަކުރު އެއްގޮތްކޮށް، ފިލިކޯޅި އެއްގޮތްކޮށް އަންނަ ލަފުޒެއް ނެތި. އެހެންވީމާ، އެއިން އެނގުނު އެއްޗަކީ، އޭގެ މި ޢަޖުޒު ފަށަންވީ އެ ލަފުޒުން ނޫން. އެހެންވީމަ ހިތަށް ގެނެވުނު ލަފުޒު. ހިތަށް ގެނެވުނު ލަފުޒު ކިޔަމާ އަދި އެހެން އެއްޗަކަށް ދޯ މިތަނަށް. ވިހުރެނީ ރީތި މިނިވަން ނިޝާން ދެން ފެހިރަތާ ހުދުގެ. އޭގެ މަތި. ވިހުރެނީ ރީތި މިނިވަން ސިހުރު ފަދަ ޖާދުވީ ރީތި ނަނަނަނަ ނިޝާން. އެހެންވީމަ ސިހުރު އެ ލަފުޒުން ނޫން ފަށަން. ދެން ކިހިނެއް ހަދާ؟ މަގު ބެދުނީ ދޯ؟ މިސް، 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 މިހެން މި ވަނީ. އެހެން ވާނެ. އެހެން ވާނެ. އެހެންވީމަ މިއިން އެނގޭ އެއްޗަކީ ދެން އޮންނާނީ މި ފެށިފާ މި އޮތް ވިހުރެނީ ނޫން ލަފުޒަކުން ޞަދުރު ފަށާނެ. އެނޫން ލަފުޒަކީ ކޮބާހޭ؟ އެ ލަފުޒާ އެކީގަ ކުޑަކޮށް ވިސްނާލެވިދާނެ ބުނަން އުޅޭ ޖުމްލާގެ ތެރޭގަ ބަނޑުވަށް އަކުރު އެއްގޮތްކުރުމަށް ޞަދުރު ފަށަން ގެންނަ ދެ ޖޯޑުގެ ލަފުޒެއް ނޫން. ބިރު، ކިރު، ހިރު. އެގޮތަށް ލަފުޒު މިއާ އެކީގަ ގެންނާނެ އެހެން ލަފުޒެއް އޮތް. އެހެންވީމަ ލަފުޒު ޖޯޑެއް ފެށުނީ ލިބެންޏާ ދެން ފަށާނީ. އެހެންވީމަ މި ހާލަތުގަ އެއްގޮތަކީ މި ސްލައިޑް ބަލާ. އެހެންވީމާ، ޞަދުރު ލިޔެފަ ޢަޖުޒަށް ފަށައިގަންނައިރު، ޢަޖުޒަށް އެކަށީގެންވާ ލަފުޒެއް ނެތްކަމަށް ވަންޏާ، އެހެން ލަފުޒަކުން ފަށަން. އެއީ އެންމެން ހަދާގޮތް. އިނގޭ؟ ދެވަނަ މި ތިން ނުކުތާއެއްގެ ވާހަކަ. އިނގޭ؟ މި ހަތަރު ނުކުތާ. ތިންވަނަ ނުކުތާއަކީ މައިގަނޑު ނަމަށް އިންސާފު. ބައެއް ކުދިން ޅެން ހަދާފަ ހުންނަ އިރުގަ އެބަ ހުރޭ އެ މައިގަނޑު ނަމުގެ ދަށުން ދައްކަން ޖެހޭ މުހިންމު ވާހަކަތައް ނުދެއްކި. އެހެންވީމަ މައުޟޫޢަށް އިންސާފު ކުރުމަކީ މައުޟޫޢުގަ ދައްކަން ޖެހޭ ވާހަކަތައް ދެއްކުން. އަދި އެ ދައްކާ ވާހަކަތަކުން އުފެއްދުމެއް އުފައްދާފަ ހުންނަންޖެހޭ. ސުވާލަކީ ކޮބާ ހެއްޔޭ އުފެއްދުމަކީ؟ މައުޟޫޢަކުން މި މައުޟޫޢަކާ ގުޅޭ މައުލޫމާތުން މަޒުމޫނެއް އުފެއްދިދާނެ، ޅެމެއް އުފެއްދިދާނެ، ބަޔާނެއް ލިޔެވިދާނެ. އެ ބަހުގެ އުފެއްދުމެއް އޮންނަންވާނެ އުފެއްދިފަ. މިސާލަކަށް މި މައުޟޫޢުގެ ދަށުން އުފައްދާ އުފެއްދުމެކޭ މި ބުނަނީ، ގައުމީ މައުޟޫޢެއް ނަގާފަ އިލްތިމާސެއް ކުރެވިދާނެ. އާދޭހެއް ކުރެވިދާނެ. ކަމަކާ އިންކާރު ކުރެވިދާނެ. ކަމެއް އޮތްގޮތް އޮޅުން ފިލުވާދެވިދާނެ. ކަމެއްގެ ހުރި އުފާވެރިކަން ބަޔާންކޮށްދެވިދާނެ. ކަމެއްގަ ހުރި ވޭން ބަޔާންކޮށްދެވިދާނެ. މިގޮތަށް މައުޟޫޢުގެ ދަށުން ކޮންމެވެސް އުފެއްދުމެއް އުފެދިފަ އޮންނަންޖެހޭ. އޭތި އޮންނަންޖެހޭނީ ކޮން ސިފަޔަކަށް؟ ވަޒަނަށް ފެތިފަ، ޤާފިޔާ ހަމަވީމާ، އެއީ ދެން ޅެމެއް. ދެން އެއަށްވުރެ ފުރިހަމަވާނީ ދެން ހުރި ކަންތައްތައް. މޮޅުއަކުރާ، ފިލިކޯޅިޔާ، ޤާފިޔާގެ ވެސް އެކި ވައްތަރުތަކާ، މޮޅު ވައްތަރުތަކާ އެއްޗެހި އައި. ދެން އުފެއްދުމުގެ މާނަ ބުނެވިއްޖެ ދޯ؟ ކޮބާތޯ އުފެއްދުން؟ މައްސަލަ. ކުދިން ކޮށްފަ ހުންނަ ބައެއް މަސައްކަތް ބަލާއިރު ފާހަގަކުރޭކަށް މައުޟޫޢާ ގުޅޭގޮތުން މެސެޖެއް ދެވިފަ ނުވޭ. ނުވަތަ މައުޟޫޢާ ގުޅޭ ޝުޢޫރެއް ފާޅުކުރެވިފަ ނެތި. ނޫނިއްޔާ އަސަރެއް އުފައްދާ ނުދިން. މިސާލަކަށް މި ބުނަނީ އެހެރީ ދިދައެއް، އެހެރީ ފެއްސާ ރަތާ ހުދެއް. ސުވާލަކީ ކީއްހޭ ވީ އެހެންވީމަ؟ ނުބުނެވޭނެ ދިދަކަމާ އެހެރީ ފެއްސާ ރަތާ ހުދުކަން. ވީމަ އެ ވާންވީ ގޮތެއް އޮންނަންވާ، ޝުޢޫރެއް އޮންނަންވާ، އިހުސާސެއް އޮންނަންވާ. އޭގެ ބައެއް މިސާލުތައް އިރުކޮޅަކުން ދައްކާ. އިނގޭ؟ ޅެން ހެދުމުގެ މަގްސަދު ހާސިލެއް ނުވާނެ. އެއީ މައުޟޫޢަށް އިންސާފު ނުކުރުން. މީ 20 މާކްސް. އިނގޭ؟ ވަޒަނަށް ފެތިފަ މައުޟޫޢަށް ރަނގަޅަށް އިންސާފު ކުރެވިފަ އޮތިއްޔާ ކިތައް މާކްސް މި ލިބެނީ؟ 40. 20 މާކްސްއަށް 20 މާކްސް. އެހެން؟ ސަތޭކައިގެ ދެބައިކުޅަ އެއްބަޔާ ގާތްވެއްޖެ. އެހެންވީމާ، މި މައްސަލަޔަކީ މިހިރަ ހަތަރު ނުކުތާގަ މިބުނާ މައްސަލަ އެބަ ދިމާވޭ މައުޟޫޢަށް އިންސާފު ނުކުރެވުމުގެ ސަބަބުން. އިނގޭ؟ ދެން މައުޟޫޢަށް އިންސާފު ކުރުމާ ބެހޭ ބައެއް މިސާލު ދައްކާ. އެހެންވީމާ، މައުޟޫޢުގަ ދައްކަންޖެހޭ ވާހަކަތައް ތެރެއިން މެސެޖެއް ދިނުން އެއްގޮތް، މައުޟޫޢުގެ ވާހަކަތައް ތެރެއިން ވަކި ވައްތަރެއްގެ ޝުޢޫރެއް ފާޅުކޮށްލުން އެއްގޮތް، ކުރިން ބުނި އިލްތިމާސެއް ކުރުން، އާދޭހެއް ކޮށްލުން، ޝުޢޫރުވެރިކަމެއް ފާޅުކޮށްލުން، ކަން އޮތްގޮތް ބަޔާންކުރުން، އެއްޗެއް ސިފަކޮށްދިނުން، މިކަހަލަ ގޮތް. މިއިން ކޮންމެ ގޮތެއް ވެސް. އިނގޭ؟ ޅެމުން މުވާޞަލާތެއް ކުރެވިފަ އޮންނަންވާނެ. އެއްޗެއް ބުނެވިފަ އޮންނަންވާނެ. އެހެންވީމަ މުވާޞަލާތެއް ކުރެވިފަ އޮންނަންވާނެ މި ބުނާ ބުނުން އަޅުގަނޑު ތިން ނުކުތާއެއް ތަފްސީލު ކޮށްލާނީ. ފުރަތަމަ ނުކުތާއަކީ ދައްކާދޭން އުޅުނު އެއްޗެއް ދެއްކިފަ އޮންނަންވާނެ. ދައްކަން އުޅެނީ ދިވެހި ދިދަ ކަމަށް ވަންޏާ، އެ ދިދަ ދެއްކިފަ އޮންނަންވާނެ. ދައްކަން އުޅެނީ ދިވެހި ގައުމުގެ ކަމަށް ވާނަމަ، ގައުމު ކަމަށް ގައުމު ދެއްކިފަ އޮންނަންވާނެ. ދައްކަން އުޅެނީ މައްސަލައެއް ކަމަށް އެ މައްސަލަ ދެއްކިފަ އޮންނަންވާނެ. ދައްކަން އުޅެނީ ރީތި ކަމެއް ނަމަ އެކަން ދެއްކިފަ އޮންނަން. ބުނަން އުޅުނު އެއްޗެއް ބުނެވިފަ އޮންނަންޖެހޭ. ބުނަން އުޅުނީ ކޮން ވާހަކައެއް؟ ބުނަން އުޅުނީ ކަލޭމެން ތިހެން ނޫޅޭށޭ. އެހެން ބުނެވިފަ އޮންނަން ޖެހޭނެ ސަބަބާއި. އަންގާދޭން އުޅުނު ކަމެއް އަންގާދެވިފަ އޮންނަން. އެ އައްޗި ކޮށެ. އެއީ އަންގާދޭން އުޅުނު. އެހެން ބުނެވިފަ އޮންނަން. އެހެން މި ބުނަނީ މި ތިން ކަންތައް ގަބޫލު ކުރާށޭ ނޫން. މާބަހުން އިންސާފު ކުރުން ކަމުގަ ބެލެވޭނެ މިއިން ކޮންމެ ގޮތަކަށް. މިތަނު އެއްގޮތަށް ނޫން. އިނގޭ؟ މައުޟޫޢާ ގުޅޭ ގޮތުން. ޅެމަކަށް ވާނީ ކިހިނެއް ވީމައޭ؟ މިތަނުން މަތީގައި ބުނާ ކަންތައްތަކުން ކަމެއް ކުރެވުމާ އެކު ވަޒަނަށް ފެތިފާ. ދެން ޅެމުގަ ހުންނަ އެހެން ކަންކަން އަންނާނީ އޭގެ ފަހުން. މައުޟޫޢަށް އިންސާފު ކުރެވި، ވަޒަނަށް ފެތި، ކާފިޔާ ހަމަވެ، ދެން އޭގެ ފަހަތަށް ދެން ހުންނަ ކަންކަން. އެހެންވީމަ މާކްސް ލިބޭ ނުކުތާތައް، މާކްސް ލިބޭނެ ނުކުތާތައް މި ފާހަގަ. އިނގޭ؟ ޅެން ހަދާނެ ގޮތެއް ނޫން މި ކިޔާދެނީ. ދިމާވާ ބައެއް ކަންކަމަށް ކުދިން މީން އަރާގަންނާނެ ބައެއް ގޮތް. އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް އެބައޮތްތަ މިސާލު؟ ބަނޑުހަކުރު އޮންނަ ފިލި އެއްގޮތް ކުރުމުގެ ޙުކުމަކީ އޭތި. ބަނޑުހަކުރުގަ އޮންނަ ފިލި. މި ބަނޑުހަކުރު ފިލި ކޮންމެ ފޮޅުވަތެއް ފެށޭ ތަނުން ދެވަނައެއް އޮންނަ އަކުރު. އަދަ އާއްމު ގޮތެއްގަ. ދެން އެތާގަ އެއީ ރީތިކަން އުފައްދާދޭ ޖާގައެއް ފޮޅުވަތްތަކުގެ ފެށޭ ކޮޅު. އެތާގަ ފުރަތަމަ އަކުރަށް ކިޔަނީ މުލަ އަކުރު. ދެވަނަ އަކުރަށް މި ކިޔަނީ ބަނޑުހަކުރު. އެ ދެ އަކުރުގަ ފިލި އެއްގޮތް ކުރީމާ އެއީ ވަރަށް ރީތި ގޮތެއް، ވަރަށް ފުރިހަމަ ގޮތެއް. އެހެންވީމަ ފުރަތަމަ ފޮޅުވަތުގަ ވެސް ނުވަތަ ދެވަނަ ފޮޅުވަތުގަ ވެސް މުލަ އަކުރުގަ އޮންނަން ޖެހެނީ އެއް ފިއްޔެއް. ޖެހެނީ މި ބުނީ އެއްގޮތް ކުރާއިރު. މިސާލަކަށް، ގައުމަށް އައި މިނިވަން ނޫރާނީ ދައުރުން މި ހަނދާންތައް. އައުދާނަ އިތުރު އައްޕާދު. އައު، ގައު، އައު. އެ ދެ ލަފުޒު ތަން. އެހެންވީމާ، ގާފުގަ އަބަފިލި ފުރަތަމަ ފޮޅުވަތުގަ އޮތީ. ދެވަނަ ފޮޅުވަތުގަ އޮތީ އަލިފުގަ އަބަފިލި. ފުރަތަމަ ފޮޅުވަތުގެ މުލަ އަކުރަކީ ގާފު، އޭގަ އޮތީ އަބަފިލި. ދެވަނަ ފޮޅުވަތުގެ މުލަ އަކުރަކަށް އޮތީ ދާލު، އޭގަ މި އޮންނަނީ، އައުދާނަ، އަލިފު. އޭގަ އޮންނަނީ އަބަފިލި. ދެން މަތީ ފޮޅުވަތުގަ ދެވަނަ އަކުރު، ބަނޑުން އަކުރުގަ އޮތް ފިލި، ދެވަނަ ފޮޅުވަތުގެ ވެސް ބަނޑުން އަކުރުގަ އޮންނާނެ. ފިލި ކޯޅިއަކަށް މިވަނީ ދެ އަކުރުގެ ފިލި. ކޮންމެ ފޮޅުވަތެއް ފެށޭ ތަނުގަ ފުރަތަމަ އޮންނަ ދެ އަކުރުގަ ހުންނަ ފިލިތައް. އެއީ ދެ ފިލި، ތިން ފިއްޔަށް ވެސް ވެދާނެ. އެހެންވީމަ މި ދިވެހި ޅެންވެރިކަން ފުރިހަމަވެފަ އޮންނަ އިރުގަ އޭގެ ޙުކުމަކީ އެއްގޮތް ވުން. އެ ސުވާލުގެ ޖަވާބު. އިނގޭތަ؟ އެކަމަކު ވިސްނަންޖެހޭ ގޮތަކީ މާނަ ދޫކޮށްލާފަ މިގޮތަށް އެއްގޮތް ކުރިޔަސް ލިބޭ މާކްސް މަދުވާ. ބަނޑުހަކުރާ ފިލިކޯޅިއާ އެއްގޮތްކުރަން ވެގެން ލަފްޒެއް އިސްކަންނެއް ފުރޮޅާލަންޏާ ކިހިނެއް ވާނީ؟ ފުރޮޅާލުމަކީ ހުއްދަ ކަމެއް. މާކްސް އާއްމު ގޮތެއްގަ އުނިވުމެއް ނޯންނާނެ. އެކަން ފުރޮޅާލެވޭ ގޮތަކުން ވާނުވާ ނޭނގިއްޖިއްޔާ އެހިސާބު މައްސަލައަކަށް ވެދާނެ. އެ ހުއްދަ ކަމެއް، އެ ހުއްދަ ކަމެއް ކުރާނެތޯ ނުކުރާނެތޯ އެ ހާލަތުގަ ކަނޑައަޅާ. ހުއްދަ ކަމެއް. ދެން މާ ބޮޑަށް ފުރޮޅުމަކީ މިހާރު ތަރުހީބު ދޭ ކަމެއް ނޫން. ބަސް ފުރޮޅުމަކީ. އެހެން ކުއްޖެއް. އެހެން މި މައުޟޫޢާގެ އަދި ތަންކޮޅެއް ކުރިއަށް ދާނަން. ކީއްވެގެން މީގަ މި ކުލަ ޖައްސާފަ މި ހުންނަނީ؟ ކީކޭ؟ އެއްޗެއް ރަމްޒުކޮށްދޭ. ކޯޗެއް ރަމްޒުވަނީ؟ ކޮންމެ ކުލަޔަކުން ވެސް ވަކި. މި ދިދައިގެ ކުލަ ފެވެނީ އަހަރުންގެ އަސްލުންނޭ. އެހެންވެއްޖެއްޔާ ކޮބާ އަހަރެންގެ އަސްލަކީ؟ ދެ މައްސަލައެއް ނެތް، ދޭއޭ ބުންޏަސް. ދެން އޭނަ ހުދު. އެ އަހަރެންގެ އަސްލުގަ ހިމެނޭ ކަންތައްތައް މީގަ ހިމެނެނީ. އެއީ ތެދެއް ކަމަށް ވާންޏާ. އެހެން. ހުދު ކުލައިގެ ރަމްޒުކޮށްދެނީ ތިމަންނަގެ އަސްލު، ފެހި ކުލައިން ތިމަންނަގެ އަސްލު. އެ މި ދިދައިގެ ކުލަ. އަނެއް މި ގައުމީ ދިދައިގެ ހަދުފަޅި އިނީ ނުބައިކޮޅަށް. އެ ކީއްވެގެން؟ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަށް އިނީ، ފެންނަނީ އިދިކޮޅަށް. ދިދައިގެ އަނެއް ފަޅި ހުންނަނީ ކިހިނެއް؟ އަނެއް ފަޅިއަށް އިންނާނެ. އަނެއް ފަޅީގެ އަހަރުމެން މިތިބީ. އަޅުގަނޑުމެންނަށް ފެންނަނީ އިދިކޮޅަށޭ. ދިދައިގެ ހަނދުފަޅީގަ އިދިކޮޅަށް ހުންނާނީ ދަނޑިއަކަށް އައްސާއިރު. އިނގޭ؟ ދަނޑިއަކަށް އައްސާއިރުގަ ދަނޑި ހުންނަން ޖެހެނީ ހަނދުފަޅީގެ ގުދު އޮތް ފަރާތުގަ. ދެން ހަނދުފަޅީގެ މި ހުޅުވިފަ ހުންނަ ކޮޅު ހުންނަން ވާނީ ދަނޑިއާ ބޭރަށް. އޭގަ ހުޅުވިފަ ހުރި ކޮޅުގަ ދަނޑި ހުރެއްޖިއްޔާ އެ ނުބައި. އިނގޭ؟ ބައެއް ގައުމުތަކުގަ ހުރޭ ދިދަ ހުންނަންވާ ކޮޅެއް ބުނެފަ. އިނގޭ؟ އަހަރުމެން ދިދައިގަ މި އޮންނަނީ މިހެން ހުޅުވިފަ ހުންނަ ކޮޅު، އެއީ ވީއްލިފަ ހުންނަ ކޮޅު. ހަނދުފަޅި. އެކޮޅު ނާއްސާ މިހިރީނުތަ ރަނގަޅަށް؟ ދިދަ ދަނޑިއާ ވީކޮޅާ ދުރަށް މި ހުންނަނީ ހުޅުވިފަ. މި ދިދައިގެ ކުލަ ފެވެނީ އަހަރުންގެ އަސްލުންނޭ، މި ނިޝާން އުފަން ކުރުވީ އަހަރުންގެ ނަސްލުންނޭ. މި ނިދާ މިއަދު އިވެނީ މާޒީގެ ނަސްރުން. ވަރަށް ގިނަ ވާހަކަ ބުނެވިއްޖެ. އެހެންވީމަ އެއީ ދިދަޔާމެދު ފާޅުކޮށްފައިވާ ޝުޢޫރެއް. ދިދަޔަކީ ކޮބައިކަން ބުނެދީފައެއް ނެތް މިތާ. އެހެންތަ؟ އެހެންވީމާ، މި މައުޟޫޢުގަ އިންސާފު ކުރީ ކަމަށް ވާނެ ދިދަޔަކީ ކޮބައިކަން ބުންޏަސް. އޭގެ ތެރެއިން ކުޑަކޮށް ހަނިކޮށްލާފަ ދިދަޔާމެދު ޝުޢޫރެއް ފާޅުކުރީމާ، އެވެސް މައުޟޫޢަށް އިންސާފު ކުރެވުނު ކަމަށް ވޭ. އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތް ހުންނާނެ، މައުޟޫޢުގެ ތެރެއިން ޅެމުގެ ޚިޔާލު ގެންނާނެ، އުސްލޫބު ބިނާކުރަން. އިނގޭ؟ ދެން ކޮންމެ ގޮތެއް ވާނެ. މި ދެކަންތައް ކުރާ ވާހަކައެއް ނޫން މި ބުނަނީ. ދިދަޔާމެދު ޝުޢޫރެއް ފާޅުކޮށް، ދިދަޔަކީ ކޮބައިކަން ބުނެދިނުން. އެ ދެކަންތައް ކުރިޔަސް ވެސް މައްސަލައެއް ނެތް. މިތަނުން އެއްކަމެއް ކުރިޔަސް އެ މައުޟޫޢަށް އިންސާފު ކުރުން ކަމަށް. ކަނޑުތަކުގެ ނޫކުލަވީ އަހުރެންގެ ޢަޒުމުންނޭ. ދަނޑުތަކުގެ ފެހިކުލަވީ އަހުރެންގެ ދިރުމުންނޭ. ގޮނޑުދޮށުގެ ދޮންވެލިވީ އަހުރެންގެ ލޯބިންނޭ. މީ ކޯޗެއް؟ ކީކޭ؟ ޝުޢޫރެއް، ޚިޔާލެއް. އެހެން. ކަނޑުތަކުގެ ނޫކުލައީ އަހަރުންގެ ޢަޒުމުންނޭ. ދަނޑުތަކުގެ ފެހިކުލަވީ އަހަރުމެންގެ ދިރުމުންނޭ. މިސާލަކަށް ބަލަމާ، ފުރަތަމަ ފޮޅުވަތުގަ މިއޮތީތާ، ކަނޑުތަކުގެ ނޫކުލަ އަހަރުންގެ ޢަޒުމުންނޭ. ދެވަނަ ފޮޅުވަތް ނިންމާފަ އޮތީ ދިރުމުންނޭ. މި ދޭތި. ޢަޒުމުންނޭ އާ ދިރުމުންނޭ އާ ދޭތި ދޭއްޗަށް ބަދަލުކޮށްފިއްޔާ ކިހިނެއް ވާނެ؟ މިހާރު މި ބުނަނީތާ ފުރަތަމަ ފޮޅުވަތު ޢަޒުމުންނޭ. މި ފޮޅުވަތް ނިމޭތަ؟ ކަނޑުތަކުގެ ނޫކުލަވީ އަހަރުންގެ ޢަޒުމުންނޭ. އެ ޢަޒުމުން އޮތް ތަނަށް ގެންދަމާ ހިނގާށޭ ދެވަނަ ފޮޅުގަ ދިރުމުންނޭ. ދެ ލަފުޒު ދެ ލަފުޒަށް ބަދަލުކޮށްލާ. ކަނޑުތަކުގެ ނޫކުލަވީ އަހަރުންގެ ދިރުމުންނޭ، ދަނޑުތަކުގެ ފެހިކުލަވީ އަހަރުންގެ ޢަޒުމުންނޭ. އެހެން ލާފިއްޔާ ކިހިނެއް ވާނެ؟ ކީކޭ؟ އެމީހެއްގެ ޝުޢޫރު ވެއްޖިއްޔާ. އެމީހެއްގެ ޝުޢޫރު ވެއްޖިއްޔާ އޯކޭއާ. އޯކޭއަށް ފަހު އަދި އިތުރު ފުރިހަމަ ކަމެއް އަތުވެއްޖިއްޔާ މާކްސް. އެހެން؟ ދިރުން، ދިރުމާ ގުޅެނީ ނޫކުލަޔާ ހެއްޔޭ، މި ކަނޑުގެ ނޫކުލަޔާ ހެއްޔޭ، ދަނޑުގެ ފެހިކުލަޔާ؟ ފެހިކުލަ. ފެހިކުލައަކީ ދިރުމުގެ ނިޝާނެއް. އެހެންވީމާ، މި ލަފުޒު ދިރުމުން މުނާސަބުވެގެން ވަނީ ފެހީގެ ވާހަކަޔާ ގުޅުވާފަ ބޭނުން. އެކަހަލަ ކަންކަމަށް ވާނެ ވިސްނާލަން، އެއީ ސްކޯ ކުރެވި. އިނގޭ؟ އަދި އެއް މިސާލު. ކިރުދޫނި ލަވަ ކިޔަނީ ކޮން ގޮތަކަށް؟ ކިރުދޫނި ލަވަ ކިޔަނީ އަހަރެންގެ ރާގުންނޭ. އެވެސް ބޮޑު ދޮގެއް ނޫން އެކަމަކު ދޯ؟ އެ ވާކަމެއް ނޫން. އިރުހަނދު މި ބިން ދެކެނީ އަހަރެންގެ ނަޒަރުންނޭ. މި ތެދެއް ނޫން. އެހެންވީމަ މީތި ވާނީ ކޯޗަކަށް؟ އޭނާގެ ޝުޢޫރަކަށް، އޭނާގެ ޚިޔާލަކަށް، އޭނާ ތަޞައްވުރު ކުރާ ގޮތަކަށް. ނިރު ނިރު ގަހުން ފަޅަނީ އަހަރެންގެ އެދުމުންނޭ. ޕްލީޒް އެކަތި ފަޅާލަބަލާށޭ. މިގޮތަށް ގެނެސް މައްސަލައެއް ނެތޭ. މިގޮތަށް ގެނެސް މައްސަލައެއް ނެތޭ. ދެން މިކަހަލަ ވާހަކަތައް ގެންނަން ފަސޭހަވާނެ ސީދާ ސާފު މައުލޫމާތު ގެނައުމަށްވުރެ. އިނގޭ؟ ސީދާ ސާފު މައުލޫމާތު ގެނައުމަށްވުރެ ފަސޭހަވާނެ މި ދެއްކި ތިން ބައިތުގަ މިހިރަ ގޮތަށް ގެނައި ކަމަށް ވަންޏާ. އެއީ ކީއްވެ؟ ބަރާބަރު ޞައްޙަ މައުލޫމާތު ނޫން އުފައްދާ އެއްޗިހި ބޭނުންކޮށް. ރަނގަޅު މައުލޫމާތު، މި މައުލޫމާތު ކަމަށްވަންޏާ އޭތި ޞައްޙަވާންޖެހޭ. މައުލޫމާތު ޞައްޙަ ނުވެއްޖިއްޔާ ދެރަކޮށްލާ. އެހެންވީމާ، މިހިސާބުން މީ ޚިޔާލެއް، މީ ޖަޒުބާތެއް، ވެށި ސިފަތައް ދީފައެއް ނެތް މި ބައިތަކު ވެސް، ކުރީ ބައިތައް. އެހެންވީމާ، މިއިން ކޮންމެ ގޮތެއް ވެސް ރަނގަޅުވާނެ، މި ހުރިހާ ގޮތެއް ވެސް ރަނގަޅުވާނެ، މައުޟޫޢަށް އިންސާފު. އެންމެ ފަހު ނުކުތާ. ބައިތުތަކުގެ ތަރުތީބު. ކުދިން މަސައްކަތްކޮށްފަ ހުންނައިރު، މައުޟޫޢަށް އިންސާފު ކުރެވި، ދެން ހުރި ކަންކަން ރަނގަޅު ކުރެވިފަ ހުންނައިރުވެސް، ބައިތުތަކުގެ ތަރުތީބު އެންމެ ރަނގަޅަށް ނުހުރޭ އެބަ. އިނގޭ؟ އެއީ ބައިތުތައް ތަރުތީބު ކޮށްފަ ބެހެއްޓީމާ، އެ ތަރުތީބުގެ ސަބަބުން ބަދަހިވެގެން ދާނެ މައުޟޫޢަށް އިންސާފު ކުރެވިފަ ހުންނަ ބައި، އެ ހުށަހަޅާ ދެވިފަ ހުންނަ ގޮތަށް. ބުނިންތާ މައުޟޫޢުގަ ދައްކަންޖެހޭ ވާހަކަ ދައްކާފަ އެއިން އުފައްދާ އުފެއްދުމެއް އޮންނަންވާނެ. އެ އުފެއްދި އުފެއްދުން ފުރިހަމަކަން ބޮޑުވާނެ އެ ތަރުތީބުން ބައިތުތައް. މި ސިލޭ ލިބެން ހުރި މާކްސް އެއްނުން ދޯ؟ ކުޑަކޮށް ބަލާލަމާ މިސާލެއް. މި ވާހަކަ ދެންމެ މި ބުނީ. ދޫނި ފިނޮޅު މައުޟޫޢު. ކިޔާލަމާ. ހިލަމަކަށްވިޔަސް ފެނިދުރާ ގާތުގާ ނުހަނު ރީތި ކުދި ދޫނި ނޫނީ ނެތޭ. ނުހަނު ރިހިވެލިން މީ ވިދާ ރިހި މުތޭ. މިތަނުގާ ރުކެއް އަދި ގަހެއްވެސް ނެތޭ. އިލާހިއްޔަ ޤުދުރަތުގެ މޫރިތި ކަމެއް ބަލާ ފޫހިވާނެ ގޮތެއް ހަމަ ނެތް. ވެދާ ހިނދު ބަޔަކު ފިނޮޅު ފަސްގަނޑުމަތީ ވިދާ ތުންތަކުން ބޮލު ކޮށާފާނެ. ރަނގަޅުތޯ؟ ބައިތުތައް ހުރި ތަރުތީބު ރަނގަޅެއް ނޫން. އެ ކީއްވެ؟ ކީކޭ، ކީކޭ؟ ފުލަ ބައިތުގަ ސޮދުރުގަ އަނެއް އެ ކާފިޔާ ގުޅޭ އަޖުލު. އެވެސް މައްސަލައެއް. ޅެން ހަދާއިރު ޅެމުގެ އަސްލު ކާފިޔާއަކީ ފެށޭ ފޮޅުވަތުގެ ނިމުން ކޮންމެ ބައިތެއްގެ ނިމުން އެއްގޮތް ކުރަން ޖެހޭ މައި ތަނަކީ ފުރަތަމަ ފޮޅުވަތުގެ ނިމުން. އެ މުލަ ކިޔަނީ ފުރަތަމަޔަށް. މުލަ ރޯދަ ދުވަސް ކިޔަނީ. ފަތިހު ފުރަތަމަ ގޮވާ ހާލަން ކިޔަނީ މުލުހާ. އެހެންވީމަ މުލު އެއީ، މުލަ އެއީ ފުރަތަމަގެ މާނަ ދޭހަވާ ތަކެއް. ފުރަތަމަ ބައިތުގެ ނިމޭ ކޮޅު ނިމުމާ އެއްގޮތް ކުރަން ޖެހެނީ އެއީ ކާފިޔާ. އެއާ ތަބާވާން މި ޖެހެނީ ކޮންމެ ބައިތެއްގެ ނިމުން. އެހެންވީމަ ފުރަތަމަ ބައިތު ތަބާވާން ޖެހެނީ. ދެން އަންނަ ކޮންމެ ބައިތެއް ތަބާ. އެހެންވީމަ އެގޮތުން އެބަހުރި މައްސަލައެއް ފުރަތަމަ ބައިތު. އެ ނޫން ބައިތެއް އެބައޮތްތަ؟ ދެކޮޅު ދިމާވާ ބައިތެއް އެބައޮތް؟ ދެވަނަ ބައި. ކީކޭ މި؟ ނުހަނު ރިހި ވިލުން މިވިދާ ރިހި މުތޭ ތާ އެބޭފި. މިތަނުގަ ރުކެއް އަދި ގަހެއް ވެސް. އަދި ރަނގަޅު. އަދި އެހެން ސަބަބެއް އެބައޮތް މީތި މައްޗަށް ގެންދެވިދާނެ. ކޮބާ ސަބަބު؟ ކީކޭ؟ ވެށި ސިފަކޮށްދީފާ އެއޮތީ އަދި އެއަށްވުރެ ފަސޭހަވާނެ ތައާރަފް ކޮށްދީފައޭ. ދޫނި ފިނޮޅު މި މައުޟޫޢު ތައާރަފް ކޮށްދީފައި ބައިތަކަށް. އެހެންވީމަ ތައާރަފެއް އޮންނާން އެންމެ ރަނގަޅީ ފެށޭތާ. އެހެން ދެން ނިންމާ ބައިތު ރަނގަޅުތަ އެތާނގަ އޮންނަ؟ ނޯ. ކޮން ބައިތެއް ނިންމަން ރަނގަޅީ؟ ތިންވަނަ ބައި. އެއީ ކީއްވެ؟ ކީއްވެ؟ އެއީ މި ދެއްކުނު ވާހަކަތަކަށް ބަލާފާ، މި ޤުދުރަތުގެ މި ރީތިކަމުގެ މައްޗަށް އިންސާނާ ކުރަންޖެހޭ ކޮންކަމެއް އެއީ؟ ޝުކުރުވެރިވުމުގެ ގޮތުން ކުރާ ޤުދުރަތުގެ ތަޢުރީފް، ޤުދުރަތަށް ކުރާ ތަޢުރީފެއް. އިނގޭ؟ ސުބްޙާނަﷲ. އެހެންވީމަ ހިނގާ ބަލަމާ ކުދިން ފާޅުކުރި ޚިޔާލާ މީގެ އަސްލާ. ކޮން އެއްޗެއް ދިމާވަނީ؟ ހުރިހާ އެއްޗެއް ދިމާވޭ. ހުރިހާ އެއްޗެއް ދިމާވޭ ދޯ؟ އެކެއް ބަލަ، އެއީ މައުޟޫޢު ތަޢާރަފް ކޮށްދޭ ވާހަކައަކަށް ވާތީ އޭތި އެންމެ ރަނގަޅީ ފެށޭ ތަނުގަ. ދެން ހަތަރުވަނަ ބައިތު ނިންމާ ބައިތަކަށް ވާން ރަނގަޅު ސަބަބުގެ ވާހަކަ އަޅުގަނޑު ދައްކާ. މީ ޔޫސުފް މުޙައްމަދު، މީ އަޅުގަނޑުމެންގެ މުދައްރިސް. ރާއްޖޭގެ އުފެދުނު ލާމަސީލު ޅެންވެރިއެއް، ލާމަސީލު ޚިދުމަތްތެރިއެއް. އެހެންވީމަ ޔޫސުފް މުޙައްމަދުފުޅު ގެންނަވާފަ މިއޮތީ މިގޮތަށް. އެހެންވީމަ މި ކުދިން ކުރަންޖެހޭ ކަމަކީ، ޅެން ހަދާ ނިންމާފަ ޗެކްކޮށްލަން ވާނެ އެކަތި އަނެކައްޗާ ގުޅިގެން ކުރަންޖެހޭ އެންމެ ރަނގަޅަށް ތަރުތީބު. ޅެން ހަދާއިރު ޚިޔާލު އަންނަނީ ތަރުތީބަކުންނެއް ނޫން. މައުޟޫޢުގެ އެކި ދިމަދިމާއިން އަތުވެދާނެ ޚިޔާލު. އެ ޚިޔާލު އަންނަ ގޮތަށް ބައިތު ހަދާނެ. ހަދާފަ ދެން ތަރުތީބު. ޅެން ހަދާ ނިމޭއިރު ގަޑި ޖެހި 50 ހުންނާނެ ބަލަން. އެއްކަލަ އަތުން ދާ ހިއްލާފަ ދޯ؟ އިނގިލިކޮޅު ހުންނަ ގަލަން ޖެހުނުތާ އެތެރެއަށް ވަދެ ސަމްތިން. މީންސް. އެހެން ވެއެއްނު ދޯ؟ އެ ވާން ވެސް ޖެހޭ ގޮތެއް މީގެ މި ހިތްގައިމުކަމުގެ އެއްބައި. ކުޑަކޮށް ހާސް ވެދާ. ދެން އެ ހާލަތުގަ މައްސަލައަކަށް މި ވަނީ އަލުން ތަރުތީބު ކޮށްފަ ލިޔަން ވަގުތު. އެހެން ވެއްޖެ. ރީތިކޮށް ލިޔަން ވަގުތު ނެތްކަމަށް ވަންޏާ މިގޮތް ވާނެ. ނަންބަރު. މިސާލަކަށް ނަންބަރު ޖެހިއްޔޯ. ޖަހާ ނިމުނީމަ ހިތަށް އެރި އަދި މިހެނެއް ވެސް އަނެއްކާސް ޖަހާ. ކުރިން ޖެހި އެތި ކަނޑާލާފަ ޖަހާ. އެކަ ހަޑިނުކޮށް. ތިރިކައްތައް މިހެން މުޅިތަން ހަޑިނުކޮށް ހަމަ ރީއްޗަށް އެއްރޮނގުން ކަނޑާލާފަ ފަހުން ދެން ބޭނުންވާ ނަންބަރު. މިވަރު ކޮށްލިޔަސް ރަނގަޅުވާނެ. އަލުން ލިޔާއިރު ދިމާވާ ކަމެއް އޮވޭ އަދި. ކިހިނެއް؟ ކީކޭ؟ ކޮށެއް ލިޔެވޭ. ފުރަތަމަ ލިޔުނު ގޮތް ނޫން އެހެން ގޮތަކަށް ލިޔެ. އެވެސް ވާގޮތް. އެ ކުދިން ފުރަތަމަ ނޯޓު ކޮޅު ގަނޑު ބާއްވާފަ، އޭގެ އަނެއް ފުށުގަ ރީއްޗަށް ލިޔެފަ ހުންނައިރު، ބައެއް ފަހަރަށް ފާހަގަ ކުރެވޭ. އަސްލު ގޮތް ނޫން ގޮތަށް ނަކަލު ކުރިއިރުގަ ރީއްޗަށް ލިޔުނުއިރުގަ ތަފާތު. އެހެންވީމަ މީ ޖުމްލަކޮށް މި ވާހަކަ. މީ ކުދިންނާ ދައްކަން މިއަދު ގަސްތުކޮށްފަ ހުރި ވާހަކަ ހަތަރު ނުކުތާއެއް. މި ހިސާބަށް ވިތު ސުވާލު. ޖުޒުގެ އަނެއް ލަފުޒުގެ އަދަދު އެއްކޮށް ވަންޏާ ރަނގަޅުވާނެ. މިސާލަކަށް ސަދުރުގަ މިސާލަކަށް ހަތަރު ލަފުޒު، ޖުޒުގަ އަނެއް ފަސް ފަހެއް ނޫނީ ހަތަރެއް. އެގޮތަށް ދިމާ ނުވިޔަސް މައްސަލައަކަށް ވާނެ. ދިމާ ނުވާނެ އާންމުކޮށް. ލަފުޒު ބަލާ ކަމަށް ވަންޏާ ދިމާ ނުވާނެ އާންމުކޮށް. އެ ބައެއް ލަފުޒު ހުންނާނެތާ ކުރުކުރު ލަފުޒާ، އަކުރުތައް ގިނަ ލަފުޒާ، އަކުރު މަދު ލަފުޒު ދިމާކަށް ތާލަތައް ދިމާވާން ޖެހޭ. މިސާލަކަށް ހޯދާދެމާ، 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 ހޯދާދެމާ. އެ ހަތަރެއް. މިސާލަކަށް ސަދުރުގަ މި އޮންނަނީ މި ގޮތަކަށް ފަސޭހަ ނަމެއް ކިޔަމާ. ޅެމުގެ ކޮންމެ ބާވަތެއްގެ ވެސް ކޮންމެ ފޮޅުވަތަކަށް ކިޔަނީ މިސްރާ. ފުރަތަމަ މިސްރާގަ މި އޮންނަނީ ހޯދާދެމާ، ހޯދާދެމާ، ހޯދާދެމާ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ހޯދާދެމާ، ހޯދާދެމާ، ހޯދާދެމާ. މިސާލަކަށް މި އޮންނަނީ ތިން ފަހަރު. ދެން އަޖުޒުގަ ދެވަނަ މިސްރާގަ އޮންނަން ޖެހޭނީ ހަމަ ތިން ފަހަރު. އެވަރަށް. އެހެންވީމަ ލަފުޒުގެ އަދަދުން ވަޒަން ނުބަލާ. ދެންމެ މިސާލުތައް ދެއްކިއިރުގަ ދެއްކީ މިހާރު އިން ފޮޅުވަތް ހުރި ބައިތުތައް. އެއީ ވަރަށް ލިޔެވެން ކަން. މި ގަވާއިދުގަ އެކަން ބަޔާންކޮށްފަ އޮންނަ ގޮތަކަށް، މިސާލަކަށް ވަޒަނެއް ދީފަ އޮންނައިރު އެވެދާ ވަޒަނުގެ ތާލު މި ކޮންމެ ފޮޅުވަތެއްގަ ތަކުރާރުވާނެ ވަކި އަދަދެއް. އެހެން އޮތްކަމަށް ވަންޏާ އެވަރަށް ހުންނަން އިނގޭ. އެ ވަޒަނުން ކަނޑައެޅޭ މިންވަރަކަށް އޭތި ކޮންޓްރޯލް ވާނެ. އެހެން ކޮންޓްރޯލް ކޮށްފަ ނެތްކަމަށް ވަންޏާ ތިން ފޮޅުވަތް ލިޔެވިދާނެ. ދެން ސުވާލަކީ ތިން ފޮޅުވަތް ލިޔެފިއްޔާ އޮންނާނެ އެއް ކިޔާނެ ދޯ؟ ފުރަތަމަ ފޮޅުވަތަށް ސަދުރު، ދެވަނަ ފޮޅުވަތަށް އަޖުޒު ކިޔާ ހަދަން ތިންވަނަ ފޮޅުވަތަށް ކިހިނެއް ހެއްޔޭ؟ އެއްޗެއް ކަތިލަން ޖެހޭނެ ދޯ ނަމެއް ކިޔާ. ފުރަތަމަ ފޮޅުވަތަށް ސަދުރު ކިޔާ ދެން އަންނަ ކޮންމެ ފޮޅުވަތެއް ކިޔާނެ އަޖުޒު. އެހެންވީމަ ތިން ފޮޅުވަތް އޮންނަ ކަމަށް ވަންޏާ އެއް ސަދުރާ ދެ އަޖުޒާ. އެހެންވީމަ ޗެކް ކޮށްލަން ވާނެ މުބާރާތުގެ ގަވާއިދުގަ ވަޒަންތައް ދީފަ ހުރިއިރުގަ އޭގަ ބުނެފަ އޮތް ގޮތަކަށް. އެ ވަރަކަށް އަންނަ. ދެން ސުވާލު. ސަދުރާ އަޖުޒުގެ ބައިވާ އަކުރު އެއްގޮތް ނުކޮށް ހަމައެކަނި ފިލި އެއްގޮތް ކޮށްފިއްޔާ ރަނގަޅުވާނެ. މުޅިން ޚިލާފުވުމަށްވުރެ ރަނގަޅުވާނެ. އިނގޭ؟ މިސާލަކަށް ބަނޑުން އަކުރު ވެސް އެއްގޮތް ނުވެ، އެއްވެސް ފިއްޔެއް ވެސް އެއްގޮތް ނުވުން. އެއަށްވުރެ ކުޑަ ތަންކޮޅެއް ރަނގަޅުވާނެ ފިލިކޮޅު އެކަނި ނަމަވެސް އެއްގޮތް ނުވުން. އެ ކޮންމެސް ރީތި ކަމެއް. އިނގޭ؟ ކޮންމެސް އެއްޗެއް. ސުން ކެނޑޭ. ސުން ކެނޑޭ. އަދި މޮޅު ސުން ވެސް. އެތާކު އެ ރީތިކަމުގެ އަދަދުގަ ސުމެއް ނޯންނާނެ. ކޮންމެސް އެއްޗެއް. އިނގޭ؟ ކޮންމެސް އެއްޗެއް. އެހެން ސުވާލު؟ ދެން ގެޔަށް ގޮސް ނުބުނައްޗޭ އާންސާ ބުންޏޭ މި ބަނޑުވަސްތު އެއްގޮތް ނުކުރިޔަސް ހެވޭ. ފިލިކޮޅު މުހިއްމެއް ނޫނޭ. އެހެނެއް ނޫން މި ބުނަނީ. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމް ސަލާމް. އަނެއް ދަށު ސާނަވީގެ ދަރިވަރުންނަށް މިއޮތީ ބަނދި. ދެން ބަންޖާ ބެހޭގޮތުން އެއްވެސް މައުލޫމާތެއް ހިއްސާ ނުކުރަނީތޯ؟ ބަންޖާ ބެހޭ. އަޅުގަނޑު ބަންޖާ ބެހޭ ގޮތުން ސްލައިޑެއް ހެދިފައެއް ނެތް. އެކަމް ތި ސުވާލާ ގުޅިގެން ކޮންމެސް އެއްޗެއް ދައްކާ. އިނގޭތަ؟ ބަނދިތައް ހަދާފަ ހުންނަ އިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮންނަ ކަމެއް، ގަވާއިދުތަކާ މި އެއްޗެހިތައް ފަހަކަށް އައިސް ޖުމްލަކޮށް ހުންނަނީ އެކަށީގެންވާ ވަރަކަށް ރަނގަޅަށް. ދެން މައްސަލައަކަށް އަޅުގަނޑު ފާހަގަކުރެވޭ ކަމެއް މިއީ، އެއް ލަފުޒެއް ތަކުރާރު، މާ ގިނައިން ތަކުރާރު ކޮށްގެން އެއްކަލަ ވަޒަނުގެ ތެރޭގަ ވާހަކަ ދައްކަން އޮންނަ ވަގުތު ބޭކާރުވެފަ. މިހާރު ބައެއް ކުދިންނަށް ހީވޭ އެއީ ސްޓައިލެއް. ދިވެހި ބަހޭ، ދިވެހި ބަހޭ، ދިވެހި ކަނޑޭ، ދިވެހި ކަނޑޭ. އެހެން ގޮތަށް ތަކުރާރު. ތަކުރާރު ގެންނަން ޖެހޭނީ އޭގެ ސަބަބުން މި ރަނގަޅު އަސަރެއް އުފައްދާދޭ ހާލަތެއްގަ އެ ބޭނުމަށްޓަކާ އެކަން. އެހެންވީމަ މި ފާހަގަކޮށްލަން. މިހާރު ދެން ޅެމުގަ ވެސް މަޒުމޫނު މި ބަނދީގަ މި ދީފަ ހުންނަ މައުޟޫޢުތަކުގެ ތެރޭގަ ހުންނާނެ މި ތަންކޮޅެއް ފުޅާކޮށް ވާހަކަ ހުޅުވިފަ ހުންނަ މައުޟޫޢު. އެންމެ އެއްޗެއް ވަކި ގޮތަކަށް ބުނުމުގެ ބަދަލުގަ ވަރަށް ގިނަ ގޮތްގޮތަށް ބުނެވެން ހުންނަ މައުޟޫޢު. އެކަހަލަ މައުޟޫޢުތައް ނެގިއްޔާ ކުދިންނަށް ފަސޭހަ. އެހެން ދެން ބަނދި. ފަށާގަންނަ ކުދިންނަށް ބަނދި މި ހުށަހަޅާ ގޮތަކީ ސަބަބަކީ، މި ޅެންވެރިކަމުގެ ބާވަތްތަކުގެ ތެރެއިން އެންމެ ގަވާއިދު ސާދާ އެއްޗަކީ ބަނދި. ފަސޭހަ އެއްޗެއް ބަނދި. ބަނދި ފަސޭހަ ވަނީ އޭގެ ވަޒަން ސާދާ. ވަޒަން ސާދާވީމާ ކުދިންނަށް ފަސޭހަ. ދެން ގަވާއިދު އެންމެ ލުއިކޮށް އޮންނަނީ ބަނދީގަ. އެހެންވީމާ، ދެން ބަނދީގެ ވެސް ވަޒަނަށް ފެތިފަ ކާފިޔާ އެއްގޮތްކޮށްފަ ހުރިއްޔާ އެއީ މޮޅު ކަމެއް. ބަނދީގެ ކާފިޔާ އެއްގޮތް ކުރާއިރުގަ ޅެމުގަ ހަދާހެން ނޫން ނުހެދިޔަސް ރަނގަޅުވާނެ. މިސާލަކަށް ބަނދީގެ ހަތަރު ބަސް، ހަތަރު މިސްރާ. ބަލަމާ، ހަތަރު ބަސް. ހަތަރު މިސްރާގެ ކޮންމެ މިސްރާއެއްގެ ނިމޭ ތަނުން ކާފިޔާ އެއްގޮތް ކޮށްލީމާ އެގޮތް ރަނގަޅުވާނެ. މިސާލަކަށް އެގޮތަށް ކާފިޔާ އެއްގޮތް ކުރާއިރު އެންމެ ކުޑަމިންވަރަކީ ފިލިން އެއްގޮތް. މިސާލަކަށް މި އޮންނަނީ އެވެ. ފުރަތަމަ ބަހުގަ އޮންނަ ހޭ. ދެވަނަ ބަހުގަ އޮންނަ ކޭ. އަނެއް ބަހުގަ އޮންނަ ދޭ. އެހެންވީމާ ނިމޭ އަކުރު އެއްގޮތް ނުވެ، ނިމޭ ފިލި، ނިމޭ ފިއްޔަކުން އެއްގޮތްވެ، އެވެސް ކޮންމެވެސް ވަރެއްގެ އެއްގޮތް ނުވޭ. އެންމެ ރަނގަޅީ އަކުރާ ފިލިން ވެއްޖެއްޔާ. މުޅިން އެއްގޮތް ނުކޮށް ހުރުމަށްވުރެ ރަނގަޅުވެފަ މާކްސްކޮޅު އިތުރުވުމުގެ ފުރުސަތު އޮންނަ ކަމެއް މީ ކޮންމެވެސް ގޮތަކަށް އެއްގޮތްކޮށް. ދެން ސުވާލު އުފެއްދިދާނެ މި ބަނދީގަ ކާފިޔާ އެއްގޮތް ކުރުމަށް ނޯވޭ. އެ މައްސަލަ ޖެއްސިދާނެ. އޭގެ މާނަޔަކީ މި އެއްގޮތް ކުރުން މަނާވުމެއް ނޫން. އެއްގޮތްވީމަ ރީތިވާ. ދެން މި އެއްބަނދީގެ ކާފިޔާ އޮންނަ ގޮތަށް އަނެއްބަނދީގަ އޮންނާކަށް ނުޖެހޭ. މިސާލަކަށް ހަތަރު ބަހުގެ ބަނދީގެ ވަކި އަދަދަކަށް ބަނދި ހަދަންވީ. މިސާލަކަށް ހަތަރު ބަނދި ނުވަތަ ފަސް ބަނދި މި ހަދަން. ފަސް ޕޯޝަން. އެހެންވީމާ މި އޭގެ ކޮންމެ ބައެއްގެ ވަކި ކާފިޔާ އޮތަސް އެއީ ރަނގަޅު ގޮތެއް. ބަނދީގެ ކާފިޔާ ބަލަނީ ކޮންމެ ބަންޖެއް ވަކި. ތަބާވާން ޖެހެނީ ފުރަތަމަ އެއްޗާ ދެވަނަ އެއްޗާ. އެންމެ ކުޑަ މިންވަރަކީ ފިލި، އެއަށްވުރެ ފުރިހަމަ ގޮތަށް ފިއްޔާ އަކުރު. ގަނޑުވަން އަކުރު ވެސް ބަނދީގަ އެއްގޮތް ކުރުމެއް ނޯވޭ. ކޮށްފަ ހުރިއްޔާ ރީތިވެދާނެ. އެކަމަކު ބަނޑުވަން އަކުރު އެއްގޮތް ކުރަން ހަދާން އެތާގަ އެއްޗެއް ނުބުނެ ހިނގައްޖިއްޔާ މާ ދެރަ ކަމަކަށް އެކަން. އެމަ ރަނގަޅުތޯ؟ ލައްބަ، އަދި އަޅުގަނޑު އެއް ސުވާލެއް އެބައޮތް. މި ބަނދި ހަދާއިރުގަސް މި އޮންނަނީ ހަމަ ދާއިރާތައް ބަހާލައިފަތޯ މަޒުމޫނުގަ އޮންނަހެން؟ ބަނދި ހަދަން ވެސް ހުރޭ ދާއިރާ. އެއް ދާއިރާތަކެއްތޯ ހުންނާނީ؟ މި މަޒުމޫނުގަ ހުންނަ ދާއިރާތައްތޯއޭ ހުންނާނީ ހަމަ؟ އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން އިނގޭ. އެކަޑަމީގެ ކަންތަކާ އުޅުއްވާ ބޭފުޅެއްގެ އަރިހުން އެކަޑަމީ އަޅުގަނޑުގެ ގަވާއިދުގަ ހުންނާނެ ތި ބަޔާން ކުރެވިފަ. މިހާރު ލިބިވަޑައިގަތޯ ގަވާއިދު؟ ގަވާއިދުގަ އެބައިތައް ނެތީމަ އަޅުގަނޑު މި އަހާލީ. އެހެން ވަކިން ފޮނުވާ އެއްޗެއް އެއީ. އެހެން ޝަމްމާ؟ ބަނދީގެ ދާއިރާތައް ހުންނާނެ ވަކިން. ބަނދީގެ ދާއިރާތައް ވަކިން ހުންނަ ކަމަށް އަޅުގަނޑުމެން އެއްބަސް ވެއްޖެ. އެކަމަކު މި މަޒުމޫނުގަ ހުންނަ ގޮތަށް ހެއްޔޭ ހުންނަނީ؟ އެކަހަލަ ގޮތަކަށް ހުންނާނެ. އެކަމަކު ތަފާތު ވާނެ. ތަފާތު ދާއިރާތަކެއް ކަމަށް ވާނެ. މަޒުމޫނުގަ ހުރި ދާއިރާތަކެއް ތަފާތު. އަޅުގަނޑުމެންނަށް ލިބިފައެއް ނެތް ދާއިރާތަކެއް. އަނެއް ފޮނުވާލެވިދާނެތޯ މިކޮޅަށް؟ ވެބްސައިޓްގަ ހުންނާނެ އިނގޭތޯ. އާދެ. އެހެން ސުވާލެއް އެބައޮތްތޯ؟ ނެތްކަމަށް ވަންޏާ އަޅުގަނޑު ނިންމާލަމުން ބުނާނީ، ކުދިން ހަދާފަ ހުންނަ ޅެންތަކަށް ވަރަށް ބޮޑު، ވަރަށް ބޮޑު، ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މަސައްކަތްކޮށްފަ، ވަރަށް ބުރަ އުފުލާފަ އެބަހުރެޔޭ. އެއަށްވުރެ ފަސޭހަކޮށް ތި ކުދިންނަށް މިކަން ވޭ. އިނގޭ؟ ފަސޭހަކޮށް ކުރުމުގެ ގޮތުން ދޭނެ އިރުޝާދަކީ އެކައްޗަކީ ކުރިން ބުނިންތާ ވަޒަން ކިޔާށޭ ކިކު އަންނަންދެން. ކިކު އަންނަންދެން ވަޒަން ކިޔާފަ ވޯމްއަޕް ކޮށްގެން ފެށުން އެއީ އެއްކަމެއް. ދެވަނަ ކަމަކީ، ކޮންމެ ތާލެއް ވަކިން ނުކިޔާ ތާލުތައް ގުޅުވައިގެން އުފައްދާ މިއުޒިކުން އޭރު މިއުޒިކަކުން ބާރު ލިބިގަނެގެން މީތި ހަދަން ފަށާ. އޭރުން އެއް ޚިޔާލާ އަނެއް ޚިޔާލާ، އެއް އިބާރާތާ އަނެއް އިބާރާތާ ގުޅުވަން ފަސޭހަ. އެހެންވީމާ، ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ގިނަ އެއްޗެހި އެނގޭ. ޅެން ހަދަން ވެސް އެނގޭ، ބަނދި ހަދަން ވެސް އެނގޭ. އެކަމަކު، ނުވެގެން މިއުޅެނީ ކޮން ކަމެއް؟ ނުވެގެން މިއުޅެނީ ފަރިތަ. ފަރިތަ ނުވުމަކީ ތިޔަކުދިންނަށް އެކަނި ކަމެއް ނޫން. މިކަމުގެ ތެރޭގަ އެންމެ އުހުގަ ތިބި މީހުންނަށް ވެސް އައި ޒަމާނެއް. ފަރިތަ ނުވެ ތިބި ޒަމާން. އެހެންވީމާ، މި ދެންމެ ދެއްކި ޔޫސުފް މުދައްރިސް އަޅުގަނޑުގެ މުދައްރިސް، މުދައްރިސް އޮންނަ މަޒުމޫނެއް ލިޔުއްވާފަ އަޅުގަނޑު ހީވަނީ ގްރޭޑް 5ގެ ދިވެހި ފޮތުގައި ވެސް އޭތި އޮންނަ އެނގުމާ، ކުރުމާ، އާދަ ހިފުން. ކަމެއް ފުރިހަމަވާނީ އެނގުމާ، ކުރުމާ، އާދަ ހިފުން. އެހެންވީމާ ރަނގަޅު ނުވެގެން މިއުޅެނީ އާދަ ނުވާތީ ދޯ؟ އާދަ ނުވާތީ. އެނގުމާ ކުރުމާ އާދަ ހިފުމާ. އެހެންވީމާ، މި ހާސްކަން ދޫކޮށްލަންވީ. މީ އުފަލަކަށް ނިކަން ފޯރީގަ މަޖާވެގެން ކުރެވޭ ކަމަކަށް ވެއްޖިއްޔާ މި މާ ރީތި ބަނދިހެއް. އެ ތިޔަކުދިން ގާތު ވާހަކަ ދައްކާށޭ ބުނެފިއްޔާ ދައްކާނެ ވާހަކަ އެބަހުރި މާބޮޑަށް. ލިޔަން ބުނެފިއްޔާ ލިޔާނެ ވާހަކަ އެބަހުރި. ލިޔާނެ ގޮތްވެސް އެނގޭ ވާހަކަ ދައްކާނެ ގޮތް. އެކަމަކު މި ޅެމުގެ ބާވަތްތަކާ ޖެހުނީމާ ކުޑަކޮށް އުނދަގޫ މިވަނީ މި ވަޒަނާ ހަމަ. އެހެންވީމާ ވަޒަން ކުރިން ބުނި ގޮތަށް ކިޔަން މިޖެހެނީ އެއްކަލަ އުނދަގުލުން މިންޖުވުމަށްޓަކާ މިއުޒިކާ، މި މިއުޒިކުގެ ބާރު ލިބިގަތުން. މިއުޒިކަކަށް ވާން ޖެހެނީ މިހެން ނަރުކޮއްޓިއަކުން ކޮއްޓީމާ އެކަންޏެއް ނޫން. ހަމައެކުން އަޑެއް ތަކުރާރުވީމާ އެއީ މިއުޒިކެއްކަމަށް މި މާނާގެ ތެރެ. އިނގޭ؟ އެހެންވީމާ އަޅުގަނޑު ހުރިހާ ކުދިންނަށް، ހުރިހާ ސްކޫލްތަކަށް، ހުރިހާ މުދައްރިސުންނަށް ވަރަށްވެސް ކާމިޔާބީ ލިބިގެންދާ މުބާރާތެއް ކަމުގަ މި މުބާރާތް ވުން އެދެން. އަޅުގަނޑުމެން އެންމެނަށް ދިވެހިބަހުގެ އެކަޑަމީއަށާ، ސްކޫލްތަކަށާ ހުރިހާ ދަރިވަރުންނަށް މި މުބާރާތްތަކަކީ ކާމިޔާބު މުބާރާތްތަކެއް ކަމުގަ ދެއްވުން އެދި ދުޢާކުރަމުން، ދިވެހި އަދަބަށް، ދިވެހި ޅެންވެރިކަމަށް އުފާވެރި ފާގަތި މުސްތަގުބަލަކަށް އެދެމުން އަޅުގަނޑު ސެޝަން ނިންމާލަން. ސެޝަން ނިންމާލުމުގެ ކުރިން އެންމެ ފަހުން ބުނަން އޮތް ވާހަކަޔަކީ، ތިޔަކުދިންނަށް މިކަން ކުރެވޭ. އެކުދިން މިކަން ބަލަ، ނިމާލް.